안녕하세요, JP 오토미션입니다. 오늘 작업할 차량은 K7 차량이 고가되었습니다. 이 차량 연식은 2018년식 차량이고요. 현재 이 차량 주행거리는 84,100km 정도 운행한 차량입니다. 참고로 이 차량에 장착이 되어 있는 미션은 파워텍 8단 미션이 장착이 되어 있습니다. 전륜 8단이고요. 문제가 발생된 이상 증상은 계기판의 엔진 체크불이 전등이 되고 고장 코드가 미션 쪽에 하나가 나타납니다. 토크 컨버터 이상으로 고장 코드가 나타나고요. 보통 이러한 현상은 여러 이상 원인이 있는데 거의 대부분은 미션 앞부분에 장착이 되어 있는 토크 컨버터 이상이라든지 유압 밸브 바디 이상, 클러치 오링 이상으로 발생이 될 수도 있고요. 정확한 이상 부위는 미션을 분해를 해서 내품 상태를 확인을 하고 필요한 부속으로 교체하는 작업을 진행을 할 거고요. 그리고 참고로 토크 컨버터는 이번 차량에 신품 토크 컨버터로 장착을 하기로 했습니다. 재생 장착도 가능하고요. 아무래도 신품은 그만큼 비용은 조금 발생이 되더라도 내구성이 좀 검증이 되어 있기 때문에 아무래도 신품 장착을 많이 하고 있습니다. 재생도 타는 데는 지장은 없지만은 그만큼 좀 내구성이 떨어지기 때문에 얼마 탄다는 정확한 데이터가 나오지가 않습니다. 복불복으로 상황이 발생이 되기 때문에 거의 대부분은 신품 토크 컨버터를 장착을 많이 하고 있고요. 이번 차량도 신품 컨버터로 장착을 해서 작업을 깔끔하게 진행을 해 보도록 하겠습니다. K7 차량에 장착이 되어 있는 8단 오토미션 모습입니다. 전륜 이륜 미션이고요. 이제 이 미션을 2층 조립실로 옮겨서 수리 작업을 진행을 해 보도록 하겠습니다. 그리고 미션 앞부분에 장착이 되어 있는 토크 컨버터는 신품 토크 컨버터로 교체를 해서 작업을 이어갈 거고요. 이상 없이 주행이 될 수 있게끔 수리를 한번 해 보도록 하겠습니다.